قال رسول الله صلى الله عليه وسلم: مثل الذي يذكر ربه والذي لا يذكر ربه مثل الحي والميت. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. އޭނާގެ ވެރިރައްބުގެ ޛިކުރު ކުރާ މީހާޔާ، އޭނާގެ ވެރިރައްބުގެ ޛިކުރު ނުކުރާ މީހާގެ މިސާލަކީ، ދިރިހުރި މީހަކާ މަރުވެފާވާ މީހެއްގެ މިސާލެއް.